คือเช่นเดียวกั๋น ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เสียงก๊อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้ว รายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้นำรายก๋านมาพบปะปี้น้องคณะศรัทธาญาติโยม ในเดือนตี้ 2 ของปี๋ พ.ศ. 2569 ซึ่งวันนี้ตรงกับวันตี้ 8 เดือนกุมภาพันธ์ พ.ศ. 2569 ตรงกับวันอาทิตย์ เดือน 5 แฮม 6 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย รายก๋านตี้จบไปนั้นเป๋นรายก๋านสามเณรเอารักษ์วัดสันเหมือง ออกตั้งแต่ตี๋ 3 มาละ ศรัทธาญาติโยม เปิ้นก็ได้อู้ได้จ๋า ได้นำความฮู้นั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยมได้สดับรับฟังไป ขอบคุณอ้ายเจเจตี้เกาะเกี่ยวสัญญาณ ของอาตมาภาพเกล้ากระผม หื้อศรัทธาญาติโยมได้สดับรับฟังกั๋น ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้เอาน้ำเอาธรรม มรดกธรรมกำเมือง พระเจ้า 10 จ๊าด มาเตสน์เตสนาหื้อศรัทธาญาติโยม เจ้าภาพนั้นก็แม่นงรัก พิธงจา ป้อวิทย์ แม่พา หมื่นใจ เหล่ายาวใต้ ศรัทธาญาติโยม ก่อนตี้จะได้เอาธรรมะนั้นมาอู้ ได้เอาธรรมมาเตสน์ เฮาก็จะได้ปาศรัทธาญาติโยมนั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ ปากั๋นเข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เปื้อเป๋นมงคลตี้หลับตี้นอน กับเป๋นมงคลกับตั๋วเองเนาะ ศรัทธาญาติโยม ขอบคุณเน่อศรัทธาญาติโยมตี้เข้ามาผ่อ เข้ามาฟัง โอ้ ชัยเงิน เมืองฝาง ก็เข้ามา แม่ศรีธร เปรมจิตก็ดี ท่านอาจารย์ใบติกา พรชัย สุรัตโตก็ดี ชุมพร ตลอดเถิงแม่อนง เพียรศิลป์ ตี้ก่ำลังฮับฟังตี้อยู่ชัยปราการ แม่ศรีธรก็เข้ามาแล้ว ท่านตะวันก็เข้ามาแล้ว แล้วก็ลุงศรีทัศน์ก็เข้ามาแล้ว แม่อนง เพียรศิลป์ ตี้อยู่ปู๊น ชัยปราการ แม่ทารพ ศรัทธาญาติโยม แม่เขียวก็ได้ฟังอยู่เนาะ แม่เสาวรักษ์ ใค่จะชมอยู่ หรือว่าบ่ตื่นแต๊กาหา เอ้า เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม ก็เฮาก็จะได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก้อยมาอู้มาจ๋ากั๋นเนาะ ศรัทธาญาติโยมเนาะ เวลามันโว้ย ศรัทธาญาติโยม อี่ป้ออี่แม่เนาะ เวลามันอยู่เวย เอ้า กราบพระเน่อ กราบพระ กราบพระ ตื่น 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 แม่สุแก้ว เประกัญญา ดงหาญนาถ เข้ามาแล้ว ศรัทธาญาติโยม เข้ามา โอ้ หลายเข้ามาเลอะเลอะ ศรัทธาญาติโยม อ่านเวยพ่องบ่เวย ตานพ่องบ่ตานพ่องก็สุมาอภัยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัทธา วะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิป ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ปะเปตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารนะ ผีสางไปเปรต ทุกขเวทนางธรณี อัศจรรย์เสือเหมือนปัน อยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นา นองนานอก เป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสัตตัน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมารีดมอยผม อยู่ตี้ข้างธาตุจังไรขัดขงาสับพ้นดิน พ้นน้ำนาทีลงปะไป ก็ฮับตับเต้าพญามาร เอาอาบปุนกัวกับยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปันอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมี เก๊าใจ๋กั๋นตั้งไว้ตังหน้า ก็ได้เก๊าจานตั้งไว้ตังหลัง ก็ได้เก๊าจานตั้งแต่หัวเถิงตี๋น ก็ได้เก๊าจานตั้งแต่ตี๋นเถิงหัว ก็ได้เก๊าจาน แสนว่าลูกปืนจักมาเสมอ เหมือนฝนเสดอา ก็จักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆาอินทา อัสสะ แม่ธรณีผู้อยู่เหนือน้ำ อยู่กลางแผ่นดิน ก๋านผู้กาละเนิกกึ๊ดเถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณป้าเจ้าต๋นเผ้าวัดนาก็ดี คุณนางอุตตราก็ดี คุณป้าปะเจ๊เจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาและกำนางยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุผู้จุคนและเจ้าของสถานีกู้สถานี วันนี้จิ่มแด่ ยามนี้แต๊ดีๆ แด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 โอม ติสสะมังสะ ดับเตียนกาวัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋กุดเดือดหนีปราบเมืองผี มาอยู่ดาวบ่ฮู้เข็น กิ๋นปลาปราบกิ๋นมาร้อยเอ็ด ภาษากูก็ปราบได้ ใต้ตี๋นฟ้าเหนือหน้าแผ่นดินนะ เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวปี๋ต๋าย ปายลิ้นกูก็เป๋นดาบเตียนกาปราบใต้ฟ้ากูเตี้ยงประกวดสัง โอมสะหะปะโตมังสวะหาย โอมเปชจรำแผ่นดินดำ ไหววาวาดสายต๋าพิฆาตกลับหนีละคนดี ตู่ไว้ตี้นี้คนดีตู่ก็คือ ผู้ฟังตังหลายจุผู้จุคนและเจ้าของสถานีกู้สถานี เอาไว้ตี้นี้อย่าได้เอาตวย หมู่ต้านตังผีมารและผีเขน ผียักษ์ ผีเย็น อย่าได้มาใก้ ผีหนีปันตังกุมภัณฑ์ ยากไร้อันต้องเตียวหื้อหนีไป สวะหาย สาธุ สาธุ อันว่าภัยอันตรายตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะอันตังหลายตังหลายก็ดี มักหื้อคนและสัตว์ได้เจ็บ ได้เป๋นพยาธิ ได้ป่วย ได้เสียเข้าและเสียของ เงินทองจากภัยตังหลายต่างๆ นานา บัดนี้ผู้ข้าก็ขอจักถอดถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลายคือต้านผู้ฟังจุผู้จุคนและเจ้าของสถานีกู้สถานี อันเป๋นเจ้าบ้านเจ้าเมือง เจ้าหอเจ้าเฮือนก็ดี พร้อมด้วยญาติกาปี้น้องลูกเต้าเหล่าหลานเหลนจุผู้จุคน หื้อได้อยู่สุขสบาย หื้อได้จุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟังจุผู้จุคนและเจ้าของสถานีกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือนและญาติกาปี้น้องลูกหลานเหลน หื้อมีอายุมั่นยืนยาว หื้อมีโจค หื้อมีชัย มั่งมีตุ้นเต้า นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตราโย สุขี ทีฆายุโกภวะ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ต่อไปเจิญอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย แผ่เมตตาหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ข อให้ข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอให้ข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอให้ข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะนีโก โหมิ ขอให้ข้าพเจ้าปราศจากความตุ๊กข์กายและตุ๊กข์ใจ๋ สุขี อัตตานัง ปะริหะรามิ ขอให้ข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป๋นเพื่อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกั๋นและกั๋นเลย อะนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้รอดพ้นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ ข้าพเจ้าขออโหสิกรรม กรรมใดที่ข้าพเจ้าทำแก่ผู้ใดในชาติใดๆ ก็ตาม ขอให้เจ้ากรรมและนายเวรจงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรจองกรรมต่อกั๋นอีกเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้าก็ตาม ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป๋นอภัยทาน เพื่อไม่มีเวรมีกรรมต่อกั๋นต่อไป โดยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้า พร้อมด้วยครอบครัวและบุตรหลาน ตลอดจนวงศ์คณาญาติ ผู้กราคุณของข้าพเจ้าจงมีความสุข ความเจริญรุ่งเรือง และประพฤติปฏิบัติในสิ่งที่ดีงามตามครองของธรรมด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้นำอี่ป้ออี่แม่เข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นตี้หลับตี้นอนกับตี้อยู่ตี้กิ๋นของอี่ป้ออี่แม่ ในตูบกัดในรถในรางก็ดี ไล่เสนียดจังไรนั้นออกจากสตนตั๋วของอี่ป้ออี่แม่กั๋นกู้คู่กู้คน ตี้ต้านผู้ฟัง แม่เสารักพิวงศ์มาแล้ว แม่เมฆนึกเร็วก็มาแล้ว ศรัทธาญาติโยม ศรัทธาญาติโยมตี้ก่ำลังหลับก่ำลังนอนอยู่เน่อ ตื่น ตื่น ตื่นได้แล้ว โยมสมพรรัตนัง ตื่นหรือยัง ตื่น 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 ตื่นได้แล้วเน่อ เตรียมเนื้อเตรียมตั๋วไปกาเบอร์เลือกตั้งต่อไป ศรัทธาญาติโยม ก็ไปกาเบอร์กาตี้อยู่ในจิตในใจ๋อี่ป้ออี่แม่ ต๋ามเจตนาของอี่ป้ออี่แม่เน่อ จะตี 5 แล้วนะ ศรัทธาญาติโยม กาละเวลามันล่วงเลยไป ศรัทธาญาติโยม ต้านตังหลายลองกึ๊ดเต๊อะ ปี๋ พ.ศ. 2569 ผ่านไปเนี่ย 1 เดือนนะ ศรัทธาญาติโยม 1 เดือน 31 วันแล้ว บ่าเดี่ยวเข้ามาแหม 8 วัน ศรัทธาญาติโยม หลับต๋านึกว่า โอ้ เฮาได้เยียะอะหยังไว้พ่อง ได้สอนลูกสอนหลาน ได้อยู่ตี้อยู่ตี้นอนปฏิบัติปัดปู อยู่บ้านอยู่จอง กำโบราณเปิ้นตึงบอกว่าอย่างใดศรัทธาญาติโยม อยู่บ้านต้านจะไปอยู่บ่ได้ ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่นเนี่ย ถ้าเฮานับถือกำโบราณนี่นะ ศรัทธาญาติโยม ก็มันก็จะเป๋นประโยชน์กับตั๋วเฮา ศรัทธาญาติโยม เฮาจะฟังบ่ได้หรอก ศรัทธาญาติโยม แม่ฟังอยู่เน่อ แต่ถ้าเฮานำไปสอนจิตสอนใจ๋เฮาเนี่ย มันจะเป๋นบุญเป๋นกุศลกับตั๋วเฮานะ ศรัทธาญาติโยม อย่างอาตมาภาพลุกเจ๊า อย่างสามเณรเอาละก็ลุกเจ๊า มาอู้มาจ๋าหื้ออี่ป้ออี่แม่ ศรัทธาญาติโยม สิ่งเหล่านี้ถ้าเฮานำไปสอนจิตสอนใจ๋ มันก็เป๋นประโยชน์กับตั๋วเฮา กับคนอยู่ กับตั๋วเก่า ศรัทธาญาติโยม กับว่าเฮาฟังแล้ว ฟังรายก๋านอาตมาภาพแล้ว ศรัทธาญาติโยม ประเสริฐ โพธิวงศ์ก็มาแล้ว เฮาฟังรายก๋านของอาตมาแล้ว หรือว่าฟังของครูบาอาจ๋ารย์ เปิ้นว่าก๋านฟังเนี่ยมีอยู่สามอย่างตวยกั๋นเน่อ ศรัทธาญาติโยม มีก๋านฟังเนี่ยมีอยู่สามอย่างตวยกั๋น นึ่ง ฟังหื้อมันเป๋นบุญ สอง ฟังหื้อมันเป๋นทุน สาม ฟังหื้อมันเป๋นกุณ เนี่ย ฟังเนี่ยสามอย่าง นึ่ง ฟังหื้อมันเป๋นบุญ สอง ฟังหื้อมันเป๋นทุน สาม ฟังหื้อมันเป๋นกุณ ศรัทธาญาติโยม อี่ป้ออี่แม่ แม่เสาวรัตน์ฟังเน่อ นะ แม่เสาวรัตน์ฟังนะ โยมสมพรรัตนางเน่อ ฟังหื้อมันเป๋นบุญอย่างไร ศรัทธาญาติโยม หื้อมันเป๋นบุญกับเนื้อกับตั๋วเฮา ศรัทธา อย่างน้อย บ่จ๋ำเป๋นหื้อกับหื้อคนอื่นเตื้อ อย่างตี้อาตมาภาพจวนอี่ป้ออี่แม่เนี่ยได้แผ่เมตต๋าหื้อกับคนตังหลาย แผ่เมตต๋าหื้อกับตั๋วเก่า ฟังหื้อมันเป๋นบุญ มันจะได้สอนจิตสอนใจ๋เฮาละ ศรัทธาญาติโยม อย่างตี้อาตมาภาพว่า กาละเวลาน่ะมันล่วงเลยไป บ่สามารถตี้จะกลับเอาคืนมาได้ อาตมาภาพน่ะ โอ้ ฮู้จักตั๋วเก่าน่ะ กาละเวลา ศรัทธาญาติโยม มันล่วงเลยไป สมัยอาตมาภาพเป๋นเณรน้อย เณรตุ๊เจ้าหนุ่ม เณรน้อย ศรัทธาญาติโยม บ่ฮ่ำบ่เฮียนเนี่ย ศรัทธาญาติโยม โอ้ ตึงบ่เฮียน เมา เฮาเมาลึงก็ได้ อ้อ ถ้ากำโบราณเนี่ย เมาลึง เปิ้นใจ๊กวาดหั้นสดไปลายนึ่ง เปิ้นใจ๊นี้อันนั้นไปอีกพานึ่งเนี่ย อย่างอาตมาภาพเลยได้ยิน ได้เอากำครูบาอาจ๋ารย์ว่า อยู่บ้านต้านจะบ่นิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น เฮาไปอยู่กับใผก็ต๋าม ศรัทธาญาติโยม ถ้าเฮาปล่อยตั๋วปล่อยใจ๋เฮา ปล่อยเวลาผ่านไปเนี่ย ศรัทธาญาติโยม มันเถิงลูกเถิงหลานกั๋นนะ อี่ป้ออี่แม่ และเถิงกับตั๋วเก่านะ ศรัทธาญาติโยม โอ้ ถ้าอาตมาภาพปฏิบัติตั๋วอย่างบ่าเดี่ยวนี้เนาะ โห สบายละ ศรัทธาญาติ อันนี้มาเมื่อเฒ่าเนี่ยนี่ มาฮู้ขิงเมื่อเฒ่า ก็ดีเนาะ ศรัทธาญาติโยม เมื่อฮู้ขิงเมื่อเฒ่าดีกว่าบ่ฮู้ขิงสักอย่างเนาะ ศรัทธาญาติโยมเนาะ ปล่อยเวลาไปอะ ดีกว่า ยังนึกได้อยู่ เอ้า มันก็เป๋นบุญอยู่ ศรัทธาญาติโยม ฟังหื้อเป๋นบุญก็คือเป๋นบุญกับเนื้อกับตั๋วเฮา ศรัทธาญาติโยม อันว่า โอ้ สิ่งนี้มันดี สิ่งนี้มันบ่ดี สิ่งนี้มันเป๋นประโยชน์เน่อ สิ่งนี้มันบ่เป๋นประโยชน์เน่อ สิ่งนี้ทำหื้อคนฮักคนชอบเน่อ เนี่ย อาตมาภาพเจื้อเรื่องหมู่นี้นะ ศรัทธา เรื่องบุญเรื่องกุศลนี่นะ โอ้ บางคนนี่ก็นอนท่า นอนท่าเอาบุญ ศรัทธาญาติโยม บางคนก็มาเถียงนะ อี่ป้ออี่แม่ บางคนก็เถียง โอ้ ผมบ่ได้ไปเบียดเบียนสัตว์หิ่งห้วยหรอก ผมบ่ได้ไปฆ่ากบฆ่าเขียดหรอก เอาว่าโยมเนี่ยอย่างใดอะ ก็ผมก็นอน ลุกมากิ๋นเหีย ลุกมานี้เหีย ผมบ่ได้ไปสักอย่างหรอก ว่า เปิ้นเรียกว่าปล่อยเวลาหื้อมันล่วงเลยไป ปล่อยหื้อสังขารเฮาเนี่ยแก่ไปจ๋นเฮาเยียะอะหยังบ่ได้ ศรัทธาญาติโยม จะมาฮู้คิงเมื่อน้ำปิงมันแห้งปู๊น ศรัทธาญาติโยม อย่างตี้อาตมาภาพจั้งได้ยินนะกะ เมื่อหนุ่มเมื่อน้อย บ่เยียะบ่ทำเนี่ย เมื่อหนุ่มเมื่อน้อย บ่เยียะบ่ทำ บ่กึ๊ดบ่สร้าง แล้วมาโต้ษใผ ศรัทธาญาติโยม โต้ษป้อโต้ษแม่ปู๊นนะ โต้ษครูบาอาจ๋ารย์ปู้นนะ อาตมาจั้งได้ยินนะ เออ เป๋นต้าอี่ป้อนะก่ะ บ่ฮิไว้หื้อฮา บ่ฮิไว้หื้อผม บ่ปลูกลำไยไว้ บ่ปลูกมะม่วงไว้ ป่อยตี้มันละไว้อย่างนั้นนะ เถิงเจ๊นตั๋วเก่าน่ะ บ่มีตี้อยู่ตี้กิ๋น บ่มีตี้ มะม่วงบ่ออกหน่วย ลำไยก็บ่ออกหน่วย จะปลูกเต๊อะเปิ้น เปิ้นโรยกั๋นแล้ว ศรัทธาญาติโยม ก็เพราะอะหยัง นอนถ้าเวลา นึกว่าเปิ้นจะเยียะไว้หื้อนะ นอนถ้าเวลาเปิ้นจะเอามาแบ่งเอามาปั๋น ศรัทธาญาติโยม ก่อนตี้เปิ้นจะเอามาแบ่งเอามาปั๋น เฮาจะมายื่นมาต้อน เฮาต้องยื่นหื้อเปิ้นสะก่อน เฮาต้องทำหื้อเปิ้นสะก่อน มันเถิงจะมีกิ๋นมีใจ๊ บ่ใจ้ว่าเอาได้ของเก่าอันนี้หาอะ มาเอาหื้อเปิ้น มาแบ่งปั๋นหื้อเปิ้น ศรัทธาญาติโยม อันนี้ว่าฟังแล้วหื้อมันเป๋นบุญนะ ฟังแล้วเอามาสอนจิตสอนใจ๋ตั๋วเก่า อี่ป้ออี่แม่ลองกึ๊ดเอาเน่อ นะ ข้อตี้สอง ฟังหื้อเป๋นทุนนะ เฮาจะไปไหนก็ต๋าม เฮาจะเยียะอะหยังก็ต๋าม ศรัทธาญาติโยม เฮาจะทำอะหยังก็ต๋ามนะ ถ้าเฮาบ่มีทุน เฮาจะไปได้ก่อ บุญกุศลตี้มันเกิดขึ้นกับเนื้อกับตั๋วเฮาตึงวันตึงวัน ถ้าบ่ทำนะ มันจะมาก่ออีกอะ มันจะมา จะมีคนเอามาหื้อเฮาก่อ ศรัทธาลองกึ๊ดนะ อี่ป้ออี่แม่ลองกึ๊ดนะ โยมแจ่มจันทร์ ศรีล้อมลองกึ๊ดเอาเน่อ บ่ใจ้ว่านอนเดี๋ยวมันจะมาหานะ แม่สาวลักษณ์กึ๊ดเอานะ แม่อนงกึ๊ดเอาเน่อ แม่เขียวเขากึ๊ดเอาเน่อ นั่นแหละ โอ้ โอ้ ฟังโยมสมพรกึ๊ดเอาเน่อ เนี่ย โอ้ อย่างโยมสมพรนี่แหละ ศรัทธาญาติโยม รัตนัง แต่ว่าเปิ้นก็มาเลี้ยงข้าวตี้วัดป่าตางเจริญเนี่ย เปิ้นได้มนต์อาตมาภาพไปฮ่วม แต่อาตมาภาพติดภาระ ศรัทธาญาติโยม ทุกคนเฮาภาระมันบ่เหมือนกั๋นหรอก อย่างตะวานี่ก็ไปปู๊น เล่ายาวใต้ปู๊น ศรัทธาญาติโยม ไปงานของป้อวิทย์ ไปงานของป้อวิทย์เขา ตี้เปิ้นนิมนต์ไป ญาติเปิ้นได้เสีย ศรัทธาญาติโยม บ้านหลังตี้อาตมาภาพไปเนี่ย โอ้ ไปสามเตื้อแล้ว ศรัทธาญาติโยม อนุโมทนากับศรัทธาญาติโยม ตี้ยังบ่ลืมกั๋นเนาะ อาตมาภาพไปได้ก็ไป ศรัทธาญาติโยม กาลเวลาเฮาต้องฮักษาตั๋ว เฮาต้องฮักษาตั๋ว เวลาต้องฮักษาตั๋วเก่า ศรัทธาญาติโยม ฟังหื้อเป๋นทุน เฮาต้องสร้างทุนไว้ ศรัทธาญาติโยม ต้องสร้างทุนไว้ ทุนนั้นก็คือหยัง ถ้าเป๋นคนบ้านเฮาก็ต้องมีปัจจัย เฮาจะไปหั้นเฮาก็ต้องมีทุนเติมน้ำมูกน้ำมันรถเนี่ย อย่างวันพูกเนี่ยอาตมาภาพจะไปแจ้ง แจ้งจะไปแล้ว ศรัทธาญาติโยม ไปไหน ก็ไปหมอเปิ้นฮ้อง ศรัทธาญาติโยม ตี้ช่วงก่อนตี้อาตมาภาพว่าเดินบ่ได้นะ เปิ้นฮ้องว่าหื้อมาตรวจแหมกำ อาตมาภาพก็จะไป อันนี้มันก็พยายามปรับปรุงตั๋วเก่า ศรัทธาญาติโยม เปิ้นว่าน้ำหนักนัก เฮาก็พยายามลดเนี่ย อย่างโยมสมพร เฮ้ย ไปกิ๋นอันนี้เน่อ อาตมาภาพไปฉันนี่นะ อาตมาภาพก็ไปบ่ได้ อย่างเมื่อตะวานะ ขอสุมาอภัยตวยเนาะ เดี๋ยวฟังหื้อเป๋นทุน เฮาจะไปหั้นไปนี่ อย่างอี่ป้ออี่แม่ อยู่ตึงวันได้กิ๋นอิ่มกิ๋นเต๋ม มีกิ๋นมีใจ๊ ก็เพราะว่าทุนเฮามาตั้งแต่ดั้งเก่าละ เมินแล้ว บางคนก็บ่ได้ทำ ก็จะรออย่างตี้อาตมาว่าตะกี้เนี่ย เพราะฉะนั้นเป๋นทุนกุศล เป๋นทุนเป๋นบุญกับตั๋วเฮา ข้อตี้สามว่าทำหื้อมันเป๋น ฟังหื้อมันเป๋นกุณ กุณอย่างใด ศรัทธาญาติโยม ได้ฟังจากครูบาอาจ๋ารย์แล้วมันเป๋นกุณ โอ้ ถ้ามีครูบาอาจ๋ารย์ต๋นนี้ ถ้ามีครู อี่ป้อคนนี้ อี่แม่คนนี้ เฮาตึงบ่ได้มีอยู่เถิงขนาดนี้ อาตมาภาพนึกเถิงบุญคุณเปิ้นเน่อ ศรัทธาญาติโยม นึกเถิงบุญคุณ นึกเถิงคุณเปิ้นตี้เปิ้นได้สร้างไว้ อาตมาภาพจะสานต่อ ยกตั๋วอย่างอย่างอาตมาภาพ อย่างตี้เปิ้นจะปวยหลวงตานพระธาตุใหญ่ ตานวิหารหลวง วัดหนองไม้หนองหอย ตำบลสันติสุข นึกเถิงว่า แต่ก่อนเปิ้นเอาอาตมาภาพมาไว้ตี้นี่อะ เปิ้นเอาอาตมาภาพมาไว้วัดหนองเหียงเนี่ย ศรัทธาญาติโยม เปิ้นเอามาหื้อเป๋นตุ๊หลวงตี้นี่ เฮาก็นึกเถิงอันนั้นน่ะกะ ศรัทธาญาติโยม เจ้าอาวาสวัดใหม่หนองหอยกับอาตมาภาพก็มา อายุบ่ห่างกั๋น คนละปี๋ ศรัทธาญาติโยม เฮาก็นึกเถิงบุญคุณเปิ้นเนี่ย แม้นว่าจะเป๋นสหายเพื่อนกั๋นก็ต๋าม เฮาก็นึกเถิงบุญคุณตี้เปิ้นได้สร้างไว้ ถ้าบ่มีเปิ้น เฮาก็บ่มีวันนี้ ศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นได้สอนว่า ถ้าใผฮู้จักบุญคุณเนี่ย ศรัทธาญาติโยมตังหลาย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ อาตมาภาพขอบคุณ แม่เสาวรักษ์ก็ดี แม่เขียวก็ดี แม่เพ็ญอนงค์ เพ็ญศิลป์ก็ดี ตี้จะมาร่วมกิ๋นร่วมตานกับอาตมาภาพ โยมสมพรรัตนังก็ดี โยมแวทรายก็ดี อัชราพันน้อย โยมอภัชยะ โอ้ นักศรัทธาญาติโยม เตียบแล้ว เตียบอาตมาภาพว่า ฟังแล้วมันเป๋นทุนเนี่ย ถ้าเฮาบ่ได้อยู่ร่วมกั๋นเนี่ย เฮาบ่ได้นี้กั๋น เฮาก็คงจะบ่ได้ฟังกั๋น อย่างต้านอาจ๋ารย์บรรยง ต้านพระครูอภิวัฒนวิกูล เปิ้นก็เอาอาตมาภาพมาอยู่ตรงนี้ ถ้าเปิ้นมีก๋านมีงาน อาตมาภาพก็ต้องเสริมต่อจ้วยเปิ้น เพราะฉะนั้นมันจะเป๋นบุญเป๋นคุณกับ อาตมาภาพก็มาบอกหื้อศรัทธาญาติโยมจ้วยกั๋นสืบต่อไป อาตมาภาพขอบคุณศรัทธาญาติโยมเนี่ยว่า ฟังอยู่ มีอยู่สามอย่าง ฟังหื้อมันเป๋นบุญนะ สอง ฟังหื้อมันเป๋นทุน สาม ฟังหื้อมันเป๋นกุณ อย่างตี้อาตมาภาพได้อู้ได้จ๋ามาหื้อศรัทธาญาติโยม ตี้ได้อยู่กับอาตมาภาพ ได้เข้ามาผ่ออาตมาภาพ โยมสุพรรณ สุวรรณ อินปุญใหญ่นะ กราบสาธุ แต่อยู่ตี้ไหนบ่ฮู้เน่อ นักศรัทธาญาติโยม คนตี้เปิ้นฟังอาตมาภาพก็หลาย ครูบาอาจ๋ารย์เปิ้นก็บอก อย่างหลวงป้อเจ้าคณะอำเภอบ้านโฮ่งน่ะ เปิ้นก็ฟัง ศรัทธาญาติโยม ตี้วัดต้งม่าน เปิ้น แต่ว่าก็ไปฮับตานตวยกั๋น ศรัทธาญาติโยม ขอกราบขอบพระคุณหลวงพ่อเน่อ ว่าคนเฮาเนี่ยนะ ต้านพระครู ถ้าเฮาบ่จุขยันเนี่ย มันตึงบ่มาเน่อ เฮาขยันไป มันก็ขยันมา เหมือนกับคนตี้มันเยียะไฮ่เยียะสวนนะ อี้ลอ เปิ้นว่าอี้นะ อันนี้เป๋นกำโบราณแต๊ๆ ครูบาอาจ๋ารย์นี่เป๋นโบราณแต๊ๆ นะ ศรัทธาญาติโยม อย่างหมู่เฮาต้านตังหลายมาเนี่ย เปิ้นเฮาไปหาเปิ้น เปิ้นก็มาหาเฮา เฮาจะนอนอยู่ในห้องหั้นนะ มันก็ได้ เฮาบ่กึ๊ดบ่หยังอี้นะ มันตี้เฮาทำนั่นก็เป๋นบุญเฮาเนี่ย ขอบคุณหลวงป้อตี้เปิ้นหื้อสติ เนี่ย ศรัทธาญาติโยม เปิ้นหื้อสติ เปิ้นบอก เปิ้นกล่าว เฮาก็น้อมมาฟัง เฮาก็น้อมมาใจ๊ นำมาประพฤติปฏิบัติ อย่างตี้อาตมาว่า ฟังกำอู้กำจ๋าครูบาอาจ๋ารย์เปิ้นแล้ว ตี้อาตมาภาพว่า ฟังหื้อมันเป๋นบุญเนี่ย ฟังหื้อมันเป๋นทุนเนี่ย ฟังหื้อมันเป๋นกุณเนี่ย ครูบาอาจ๋ารย์เปิ้นสั่ง เปิ้นบอก เปิ้นกล่าว เฮาก็น้อมมาปฏิบัติ ศรัทธาญาติโยม มันเป๋นสิทธิ์ของเฮา ศรัทธาญาติโยม เฮาฟังก็ได้ เฮาเอามาใจ๊ก็ได้ บ่ใจ๊ก็ได้ ก็อยู่ตี้ตั๋วเฮาแหมกำนึ่ง แต่ถ้าเฮากึ๊ดเถิงครูบาอาจ๋ารย์เปิ้นหันตะวันมาก่อนเฮา เปิ้นผ่านน้ำฮ้อนน้ำเย็นมาก่อนเฮา เฮาก็มาพิจารณา มันก็เป๋นบุญเป๋นกุศล โอ้ โยมสุวรรณ อินใหญ่ อยู่ปู๊น กาดต้นลำไย ลาวเปิ้นว่า โอ้ อนุโมทนานะโยมเน่อ อนุโมทนา ก็ขายคอบขายของก็หื้อร่ำรวยร่ำรวย หื้ออายุวรรณะสุขะพละ หื้ออายุมั่นขวัญยืน อยู่กับลูกกับหลานเน่อโยมเน่อ ถ้าเป๋นป้อก๊าก็หื้อก๊าขายร่ำรวยร่ำรวยเน่อ ตี้อยู่ อันนี้ก็โยมฟองจันทร์ อ้นมาก ก็มาเหมาะ ศรัทธาญาติโยม เปิ้นก็ยังติดต๋ามอาตมาภาพ ขออนุโมทนา แต่บ่ได้ฮู้จักกั๋นเน่อ ศรัทธาญาติโยม หันในเฟซในไลน์บ่ได้ เนี่ย ศรัทธาญาติโยม อาตมาภาพก็ได้นำรายก๋านเนี่ยมาอู้มาจ๋า มาบอกก่อนตี้จะเตสน์ธรรม อุ่นเครื่องแล้ว ศรัทธาญาติโยม อุ่นเครื่อง ติ๊ดนึ่งอะ ได้มาอู้มาจ๋ากับศรัทธาญาติโยม ติ๊ดนึ่ง วันนี้ก็ได้นำความ กำอู้กำจ๋าเรื่องก๋านฟังสามประก๋านมาอู้มาจ๋าหื้อศรัทธาญาติโยม โยมอุไรชโรธร สาธุ เข้ามาแล้ว อนุโมทนาโยมอุไรชโรธร ฟังอยู่ตี้ไหนจ๊าเนาะ โยมอุไรเนาะ เนาะ เอาละ จะตี 5 แล้วนะ ศรัทธาญาติโยม หลังจากจบต่อไปนั้น สามเณรอารักษ์จะมาต่อ โอ้ เอา สามเณรอารักษ์จัดรายก๋านนี่นะ ศรัทธาญาติโยม ลากยาว ลากยาว อาตมาภาพชั่วโมงเกิ่งนี่นะ ศรัทธาญาติโยม เสียงเริ่มไปละ อันนี้คืออะหยัง ศรัทธาญาติโยม สังขารธรรม สังขารของเฮานั้น มันบ่มั่นบ่เตี้ยงนะ ศรัทธาญาติโยม เพราะฉะนั้น เฮาจะหื้ออยู่กับอี่ป้ออี่แม่ เฮาก็ต้องฮักษาสุขภาพร่างก๋ายเฮา อย่างวันพูกนี้ วันจันทร์ อาตมาภาพ 7 โมงก็ต้องออกวัดแล้ว ไปโรงพยาบาลล้านนา ศรัทธาญาติโยม เปิ้นหื้อไปเจาะเลือด เปิ้นหื้อไปทำอะหยังหลายอย่าง ก็อนุโมทนาตี้โยมตี้เปิ้นปาอาตมาภาพ อย่างน้อยก็คนขับรถแหละ ศรัทธาญาติโยม และก็มีคนบริการหื้ออาตมาอยู่ รออยู่ตี้โรงพยาบาลลานนา ศรัทธาญาติโยม อี่ป้ออี่แม่ โอ้ ต้านพระครูปี้มีปัจจัยนักอะ เปิ้นไปโรงพยาบาลลานนา บ่ใจ้ ก็มีคนเอาไปเหมือนกั๋น ปี๋ 2 ปี๋ก่อนนั้น เปิ้นเอาอาตมาไปตี้โรงพยาบาลกรุงเทพฯ เนี่ย ศรัทธาญาติโยม แต่ส่วนมากอาตมาจะไปตี้ ว่าไปตี้ลานนาเนี่ยนะ ก็เปิ้นจะเอาอาตมาภาพไปตรงนั้น พวกนี้โชเฟอร์ก็จะปาอาตมาภาพไป ตี 5 แล้วเน่อ ศรัทธาญาติโยมเนาะ ตี 5 ละ ศรัทธาญาติโยม เจ้าภาพก๋านเทศน์ในวันนี้ อี่ป้ออี่แม่ เดี๋ยวก่อนเน่อ มีไหนฮะ เจ้าภาพก๋านเทศน์ในวันนี้นั้นก็มีจื้ออยู่ว่า ศรัทธาญาติโยม เจ้าภาพก๋านเทศน์ตี้ในวันนี้นั้นก็มี ก็หมายมีศรัทธาญาติโยมตี้เปิ้นฮับเป๋นเจ้าภาพก็มีแม่นงรัก แม่นงรัก พิษทองจา ศรัทธาญาติโยม แม่นงรัก แม่นงรัก พิษทองจา และก็ป้อวิทย์ ป้อวิทย์ แม่พา หมื่นจาย ศรัทธาญาติโยม ตี้เปิ้นฮับเป๋นเจ้าภาพ ตลอดเถิงโยมสมพร รัตนางเนี่ย ตี้เปิ้นฮับเป๋นเจ้าภาพก๋านเทศน์ตลอดกาล ศรัทธาญาติโยม อนุโมทนาสาธุตวยเน่อ ก็อนุโมทนาสาธุตวย ก็ขออนุโมทนาอี่ป้ออี่แม่ตี้ได้ฟังรายการอาตมาภาพในวันนี้เนาะ เปื้อบ่หื้อเสียเวลา อาตมาภาพก็จะได้น้อมนำพระธรรมเตสนานั้นมาเตสน์มาเตสนาหื้อศรัทธาอี่ป้ออี่แม่ได้สดับฮับฟังกั๋นเนาะ ได้สดับฮับฟังกั๋น น้ำธรรมกำสอนตี้ในวันนี้ตี้จะได้มาเตสน์เนี่ยนะ ศรัทธาญาติโยม เอา ก็มีโยมสมพร โยมอัชรา พันน้อยนี่ ศรัทธาญาติโยม เอาละเน่อ อาตมาภาพจะเตสน์แล้วเน่อ ศรัทธาญาติโยมเน่อ ตี 5 แล้วนะ ส่วนตี้จะโทรศัพท์ปุ้น หลังจากเตสน์แล้วสรุปเนื้อธรรมจบแล้ว ก็โทรหาอาตมาภาพได้เนาะ ศรัทธาญาติโยมเนาะ เอาละเน่อ ศรัทธาญาติโยม ก็จะได้เตสน์น้ำเตสน์ธรรม จื้อว่าพระเจ้า 10 จาติ ยิ่งด้วยเนกขัมมปารมี พระธรรมจื้อพระธรรมเตสนาพวกนี้ก็พระธรรม พระเจ้า 10 จาตินี่พิมพ์เผยแพร่โดยร้านภิญโญตลาดหนองดอกเน่อ ศรัทธาญาติโยม ตลาดหนองดอกเนาะ ศรัทธาญาติโยมเนาะ อ้าว วันนี้ก็ฟังผูกแรกเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่อาจจะได้ฟังพระคุณเจ้าหรือว่าตุ๊ลุงต๋นอื่นมาเตสน์ ก็เหมือนว่าเปิ้นหนังเรื่องเดียวกั๋น แต่คนแสดงละคนเน่อ ศรัทธาญาติโยม พระเอกก็เปิ้นก็เปลี่ยนเป๋นพระเอก นางเอกก็เปลี่ยนกั๋นไปเนาะ เอาละ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ ไหว้ธรรม หลังจากขึ้นนะโมเรียบร้อยแล้ว ศรัทธาญาติโยมก็เอามือลงฟังน้ำฟังธรรมไป หลังจากนั้นอาตมาภาพสรุปเนื้อธรรมก็ก้อยโทรอู้จ๋าและจะบอกเบอร์หื้อเน่อ ต๋อนตี้อาตมาภาพเตสน์ธรรมสรุปธรรม อี่ป้ออี่แม่นั้นก็บ่ต้องโทรมาเตื้อเนาะ ถ้าอาตมาบอกว่าโทร อี่ป้ออี่แม่ผู้ฟังของอาตมารายการวันติ๊ดนี่นะ ก็โทรได้ แต่ถ้าบ่บอกว่าโทรก็บ่ต้องโทรเน่อ เอ้า ตั้งอกตั้งใจ๋ ยกมือไหว้ธรรมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง อันว่า กัณณะมิตวา รัตนะตะยัง อัตถะ จยะมังคะลันนะมิตวา มักวานะมัสกาโลปิ จักนมัสการกับไหว้ รัตนะเสฏฐัง ยังพระแก้วเจ้าตังสามประก๋าน คือพระจินนะมารต๋นวิเศษ ตังพระธรรมเตสนา และพระสังฆาหนุ่มเฒ่า มีศีลบ่เศร้าเข้าใจ๋ ผู้ข้าจักไขโอกาสลำดับจาติต๋น โพธิญาณ 10 ประก๋าน ลำเลิศย้อนบังเกิดศรัทธาเพื่อสืบสนา ดังได้ฮู้มานี้ แต่ก็ปางเมื่อพระพุทธเจ้าต๋นทรงญาณสำราญ ยังจอดในอารามยอดเจตวันนะอารามอันเรืองงาม เมื่อเจ้าอยู่ม่อนเมืองสาวัตถี ตี้นั้นเจ้าภิกขุมวลหมู่ก็มาพร้อมอยู่ ลงธรรมพระองค์คำต๋นผ่านแผ้ว ก็ปรารภยังจาติปางหลัง อดีตังแต่ก่อนนับบ่ถ้วน เมินมาว่าหนอ ปุตตาน้อยนาถ เป๋นลูกท้าวราชพาราณสี นามมีจื้อกล่าวอ้าง ว่าเจ้าเตมิยะกุมาร ก็มีอั้นแลนา ตั้งแต่นั้นไปนา เจ้าหนอราเตมิยะจ๋ำเริญขึ้นใหญ่ 10 เดือนนาค่อยเป๋นหมาย แม้นว่าอายุยังบ่หนุ่มเต้า ก็เอาหนอเนา ไปหาผู้บ้านต๋นพ่อได้เล็งอัน จอมขวัญเจ้าออจันทร์ต้านเต้า ก็อุกลุ่มไว้บนตัก ด้วยความฮักกะกอยจูบลูบดมน้อยบุตตายามนอนนา นาอามาตย์ยับจ๋นเอาอาจ ปัตตาสี่คนมาสู่ห้องคงเขต ต้องออกคำแล้วขอโอกาสพิวาท ตุนสาคะแด่มหาราชเจ้า ต๋นเป๋นเกล้าบุตรีอันจ๋นสี่คน ใจ๋มันหยาบกระตำบาป ฮึกหนาเยียะปาดาอวดใหญ่ กวนขีเจ้าเมืองได้ขีเรื่องอ่อนไม้ เฮายับนำมา จักลงอาชญามากน้อย หรือจักป่อยมันไป อันจาตี้นั้นนากาสียศอาจ ก็หื้อโอกาสจะไขว่าจ๋นนานา ตวยไล่หื้อตี๋มันโดยไม้ ปันตี๋แถมคนนึ่งมันบ่ดีเหลือขนาด มัดขาดตาโจเร็ก เอาอันเล็กเต็กใส่คอก แถมคนนึ่งก็เอาหอกกระตังตั้งต๋า แถมคนนึ่งนานา หื้อเอาไปกาเป๋นปี๋เต้าบุรีกาดศิราชได้กาดปงอาชญา หื้อมวลหมู่ได้พับฮู้ ก็มีอั้นแลนาตัง สุดว่าในกาละนั้นไส้ปฏิไวเจ้าเตมิยะกุมารนอนอยู่บนตักต๋นป้ออายุยังน้อย ได้ยินถ้อยกำจ๋า ก็มีกำจ๋าหยาบจ๊า เมื่อไปนาวันโดนกำจักหนุนตอบใส่ ได้ตกลายอวิจีหนอมุดี ติดต้อยว่าจาติก่อนตี้ต๋นลงมาเกิด เอาก๋ำเนิดเป๋นลูกเต้าบนจั๊นฟ้า จาติก่อนนานาแต๋มเล่าเกย เป๋นเจ้าหอคำได้ไขกำถ้อยจ๋า หื้อคนนาคาจ๋นมันกั๋น อาจนิจก๋านละตากต๋ายจากมา จากเมืองคนได้เอาต๋น ไปเกิดบกไม้ใต้ลุ่มใต้อเวจี ลอยอาผีบ่เศษบ่เสี้ยงเขต สุขกำยังได้ขำคงกลางนรกใหญ่กว้างยาวไกล เตมิยะกุมารหนอดน้อยก็กึ๊ดกะกอยไปมา อันว่าตั๋วเฮานี้นาไปนา เจ้าไฟฟ้าญิงใจ๋ก็จักไหม้ตังวาย หื้อเป๋นเต้าได้ออกกำ กำอันมัวดำไหลหลาก บ่ป๊นจากตางหนี อันสันใดดีนั้นเล่า ก็ป๊นจากเจ้าออกกำ ป๊นจากเวรกรรม ไปนาดันใสปะอื่นใด เจยบันเตมิยะกุมารหนอดเนา กะนิงเล่าหันไป ยินใจ๋หมายบาด กั๋วได้เป๋นเจ้าราชบุรี ก็มีอั้นแลนา เอกติวัสสัง ยังมีวันนึ่งไสปฏิไวเจ้าเตมิยะก็นอนอยู่ตี้อู่ เจ้าก็หลับไปแล้วตื่นบ่แจ้งจื้นยังกำ ด้วยองค์กำต๋นป้อไขต่อจะใจ๋จ๋นมันเป๋นกำขานอ่อนไม้ปา หื้อได้ไปสู่ตี้อยู่อเวจีแลนา ยาม นั้นก็มีเตวดาอันฮักษาปราสาท ฮู้แจ้งกาดยาวไก๋อันหนอ ใจ๋เอาไม้จิ่งล้อมไว้ ตูลสาว่าดูราเจ้ากุมารเอ๋ย เจ้าอย่ากึ๊ดยากหมองใจ๋ ใค่หนีใจ๋บาปเศร้า จุ่งเป๋นเจ้าแป๋งต๋น เยียะเป๋นคนถอยไร้ เป๋นคนใบ้หูตัน ญาตินั้นออกปากดังวิบากต่อจ๋น ดังเป๋นคนอังอาจ บ่ฮู้กิจก๋านตวยใจ๋ หื้อคนนาอย่าได้ดูแควน จักออกจากเมืองใหญ่ ย้อนเขาไล่จ๋ำหนีจากพ้นอเวจี เอาอ้ายได้ ได้แลนา กันว่าเตวดากล่าวแล้ว เจ้าหน่อแก้วกุมารก็นั่งอธิษฐานสัจจะยังอัคคะตังสามประก๋าน เป๋นตางงาม ป๊นจากตางตุ๊กข์ยาก อเวจีเป๋นตางดีงามแน่ นับแต่นี้เป๋นต้นไป เจ้าบ่ได้อู้แต่ปากจา บ่ฮ้องอยากกิ๋นนม อยู่ใจ๋ปะลมจะควาย บ่ยินร้ายยินดีหนอ มุนีตี้ไหว้สัจจะเป๋นหมายว่าแม้นจักต๋ายก็ยอม แม้นว่าลำบากเคืองกา อันเป๋นพญาเต่าราช ได้โอกาสไขกำ เอาเวรกรรมเป๋นตี้ตั้งมาแปด ตุนตั๋วต๋ายจากเมืองคนไปสู่ยังตี้อยู่อเวจีแลนา ตถา ในกาละนั้นนา นางหน่อเนาสนมเกยถวายนมบ่ขาด แต่เจ้าน้อยนาฏบุญนา วันนี้นาต่อบ่ฮ้องไห้ จะกิ๋นจะอาจินจุวันยาม เถิงกาละมาจะล่ำลางเตื้อ วันค่ำดีๆ เจ้าเตมียายอดซอย มันบ่ฮ้องอ่อนอ้อยสันใด จุ่มคนใจ๋หนุ่มเฒ่า จึงได้ไปบอกเล่าตูลสา หื้อเต๊าพญายศใหญ่ ฮู้แจ้งค่อยต๋ามนี้ เต๊าพญากาสี ก็หื้ออามาตย์และหมอดยาว่ามาดูราต๋นลูกไต ว่าเอาไม้สังจา จุมอาบหมอดยาหนุ่มเฒ่า ก็ได้ตูลสาไขก๋านว่าดู หน่อทะรงยานน้อยนาฏเป๋นพญาเวียดมาคี สุขสวัสดิ์สวัสดี แต่สายเมื่อยไข้สันใด ตี้นั้นเจ้าพญากาสีอาญามีสังจาย หื้อเสนาน้อยใหญ่ตังหลาย เอาเด็กป้อใจ๊บอดน้อย 500 ประมาณ จากสถานตี้อยู่มาสู่ในก๋านอยู่ตวยกั๋นหลายหลาก เด็กน้อยอาจต่างฮ้องอยากกิ๋นนม ส่วนเจ้าอุดมยอดซอย มันบ่ฮ้องฮ้อยกล่าวสันใด เตจะนา อันว่าคนตังหลายหนุ่มเฒ่า ต่างก็มาเล่าจากก๋านบอกกะต่างๆ นานา เจ้าจันติราชบอดเต็มบาท อืออาพอมาสันติ บ่อ่อนตี้จะมีรูปก๋ายดี อาจดูสลาดนำนาสันใดจา เถิงได้มาเป๋นใบ้ กั๋นว่าทนลอยลายเป๋นคนหูตันนา เขาก็เล่ากั๋นไปสาสาว พาไปทั่วเมืองก็มีอั้นแลนา ตัดนั้นแถมเล่าเขาก็เอาเจ้าหน่อปุตตะกระตำก๋านนานา หลายอย่างมีต่างๆ หลายอัน ก็เอางูเห่ามาหว่านเกี้ยวกอด เจ้าก็บ่บิดาแบกเปี้ยวสันใด เขาเอาไฟมาลนฮ้อนไหม้ ก็มาสาดใส่ต๋ามตั๋ว เจ้าก็บ่กั๋วสักอย่าง แล้วก็เอาจางอันงายาวๆ มาเสียว มาสอด เอามาออก มากอดต๋นตั๋ว โยนไปบนอากาศ หมู่เสนาอามาตย์ก็ปากั๋นลุมลาลับไว้ บ่หื้อเจ้าได้เป๋นสาง เขานั้นบ่ตาและกับเจ้าหน่อกุมาร ก็เอาน้ำต๋าลน้ำอ้อยมาตาต๋ามตั๋วยอดซอยคิงเบา แล้วก็นำไปวางเข้าใส่ เอามดมาตอมไต่ไปมา เจ้าก็บ่อ่อนบ่หนาจากดินนา ติปันสันใด แม้นว่าเขากระตำวางตี้กองอาจมใหญ่หลายแล เหม็นฟุ้งแผ่ นานำมะแลงวันมายาหยาบ เจ้าก็ว่าเหม็นสาบอาจมมา กึ๊ดปะลมมาไปต่างๆ นานาแลนา แล้วก็เขาก็พัดกั๋นมานวด มานวด แล้วก็จูบกั๋นไปมา เปื้อจะหื้อกามตัณหาหนุ่มเนา หื้อเกิดขึ้นมา เจ้าก็นิ่มกระด้างตั๋วแข็งดังตังหลาย หันเจ้านิ่มอยู่อั้นก็เข้าใจ๋ว่าเป๋นผี ก็ปากั๋นหนีเล็ดหลี นาได้อายุได้ 16 ปี๋แลนา โสจราจา อันว่าพญากาสีก็มาถามอามาตย์ตังหลาย เกยกระตำนานาไหว้ๆ เดิมตี้เจ้าเตมิยะนี้เล่า ก็จะเป๋นทรงญาณไปลูนนา สั่งหื้อเอาเป๋นใบ้เอาอาสันใดก็แล้ว อันลูกแก้วเตมิยะจักฮ้ายจะดี จุ่งว่าใค่มาหมออุราผู้เฒ่า เตวดากดดลใจ๋หื้อเจ้าออกใจ๋ยศอาจมีโอกาสจะถาม บอกเล่าเจ้าน้อยหน่อเต้าเตมิยะ อยู่ปุติสดพญาบทตรวจไล่ ก็จักมาแปดไปสาสัมปะก๋าน เต้าผู้บ้านก็เสี้ยงขาดอินทรีย์ โคงบุรีเมืองกว้างแตกมังเปตา และนาต่างสุดว่าราชาพญากาสีธิราชได้ยินอามาตย์หมอไตรก็มาปันบอกข้าวตนเต้าผู้บ้านก็รีบองค์การ โอกาสเสียงอยู่บ่จา อ่อยตาขึ้นมา เจ้าปัดลาหนุ่มเนาก็อยู่สวัสดี นางเตวีหน่อเต้าได้ยินนา กำเข้าเถิงหูจักเอาบุญจูลูกต๋ายฝังไว้ดงไพร นางก็มีใจ๋สะดุ้งสติพงตี้อกผาบผาบ น้ำต๋าก็มาไหลหลาม นางก็เลียวไว้บ่จาไปหาเจ้าฟ้าก็ทูลจา สันใดจาปี้จักเอาลูกเต้าไปฝังบ่มีโต้ษสักอันน้อย ตนนาธิราชก็โอกาสปันตนเต้าคำใจ๋มันถอยเป๋นเปียงง่อยเสียสีกะดีใบบาท กูจะเป๋นเจ้าฟ้า กูจักใจ๊คนเสนาอามาตย์เอาไปฝังเสียในป่าจาก็มีหั้นแลนากั๋นนา ป่าจาก็เอาเสื้อผ้าผืนดีหื้อนั้นต้านได้สวมใส่ไปแลนา สุขสำราญไปนาจันฟ้าเนตรตาสะโก เตวดาพญาอินทราเจ้าผู้ฮ้อนว่าเจ้าเตมิยะได้ยินใค่บวชตนเป่าเบ่งเป่งต๋ามวิสุกรรมบุญกว้าวก็เอาเครื่องบริการมาถวายหน่อเต้าบุญบ่เจ้าบุญมีก็มีตี้ต้าน เจ้าเตมิยะก็อธิษฐานออกบวชและลวดบำเพ็ญต๋ามพรหมวิหารนานาบ่ประมาท ราสาก๋านภาวนาบังเกิดยังญาณนา โสราชาอันว่าพญากาสีนางจันทะเตวีแม่เจ้าอันเจ้าหน่อเต้าออกบวชมีใจ๋ปราโมทย์ยินดี สมบัติดีมากมวลหลายก็เอาสู่เป๋นตานแล้วอธิษฐานออกบวชถือปราโมทย์เป๋นจีเจ้าบุรี ออกบวชต๋ามหลานถือธรรมปุณบ่ขาด บ้านเมืองใสบ่เศร้า เหตุนั้นนาหนุ่มเต้าก็มีศีลเป๋นอาจิณ รอดบ่ราตอดตังตาน ยิ่งสุขสำราญบ่เศร้าเคืองขี เจ้าเตมิยะก็ได้โอกาสจะสอนนา ตั้งอยู่ในกองธรรมเมินนำ แต่เล่าเถิงแก่เฒ่า จรามรณาเมื่อยม้างจากโลกกว้างเมืองคน ก็เอาต๋นไปเกิดจันฟ้าเลิศมาเนรปานก็มีอั้นแลนา ส่วนเจ้าราชกาสีนางเตวีแม่เจ้า หนุ่มเต้าจาเมืองมีศีลเรืองบ่ขาดบ่ประมาท กะลาก้อยกล้าจีวิตขาดจากต๋นด้วยกุศลนา นำไปเกิดเมืองสวรรค์ก็มีอั้นแลนา สัตตา อิมัง จาตะกัง สมโน เนสิ สัทธา สัพพัญญูพระพุทธเจ้าจักจุมนุมจาติปางก่อนมาจาตินี้ ตี้ถ้อยพระจิ่งโอกาส ส่วนนางน้อยนาฏเตวดา อักษาเสสัตว์ประสาทนั้นไส้ คือนางอุปราชเตเลกาลาบัดนี้ ส่วนอันว่านันทสารถีคนใจ๋ได้นั้นเสเตพระสารีบุตรกาลาบัดนี้ ส่วนอันขันติยาป้อแม่ได้แก่พญาสีโสตนานางสาริมหามัญญาบัดนี้ เตสะจนาพุทธบริษัทคนตังหลาย ได้แก่บริษัทตังสี่ อุบาสิกา อุบาสิกาแห่งมหาสัตเตมิกุมาร ได้แก่ต้านเจ้าพระตถาคตตี้จั้งตี้เปิ้งแก่โลกตังสาม ตุมเหหิวันตา ต้านตังหลายมวลหมู่ อันนั่งฟังธรรมในสถานีวิทยุ ยังตัดนาสิบจาติ พระเจ้าจาติทูลเกล้า หัวตี้กำปฏิไขเป๋นหมาย คนหญิงจายหนุ่มเฒ่า เจยบั้นได้สั่งธรรมมหาจาติเจ้าเตมิยะ ตรัสแล้วก็มีอานิสงส์มากเต้าเหลือหลาย บ่สุขสบายจาตินี้ จาติหน้าต๋ายจากโลกหน้าเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเมืองสวรรค์ จะแลนา บ่เต้าแต่นั้น บุคคลาผู้ใดมีใจ๋สะอาดสร้างธรรมสิบจาติเป๋นตาน ตันไปหาป้อแม่ตังเฒ่าแก่ต๋ายนายมิตรสหาย ปองตังปี้น้อง อันอยู่ตี้ใต้มรณาจาติเมืองคน บุญกุศลก็ปาหื้อเกิดสวัสดี นิทธิตังก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรม เสียงหายไปหายไป ศรัทธาญาติโยม อันเนี้ยว่าสังขารแต๊ๆ ศรัทธาญาติโยมเนาะ หายไป หายไป ศรัทธาญาติโยม เหมือนต้านพระครูอภิวัฒนวิกรมวัน เอ๊ะ นั่งอู้นั่งจ๋า ศรัทธาชั่วโมงนี้ก็เริ่มหายไป หายไป อันเนี้ยสังขาร ศรัทธาญาติโยมเนาะ นะ อี่ป้ออี่แม่หั้นยังบ่อยู่ 2-3 ชั่วโมง โอ้ มันบ่ไหว สังขารเฮามันบ่สู้ ศรัทธา ก็อยู่เต้าตี้เฮาทำได้เนาะ อี่ป้ออี่แม่เนาะ น้ำธรรมกำสอนตี้ได้เตสน์ไป พระเจ้าสิบชาติ ก๋านเตมิยะ ก็คือยิ่งด้วยเนกขัมมะปารมี ศรัทธาญาติโยม น้ำธรรมกำสอนเปิ้นก็ได้อ้างว่ามีเมืองเมืองนึ่งจื้อว่าเมืองปาราณสี ศรัทธาญาติโยม เมืองปาราณสีนี่นะ ศรัทธาญาติโยม มีพญาเจ้าเมืองจื้อว่าพญากสี พญากสีก็มีภริยา มีลูก นะ ลูกพญาเจ้าเมือง พญากสีนั้นจื้อว่า ได้ลูกป้อจายจื้อว่าเตมิยะกุมาร ศรัทธาญาติโยม มีลูกป้อจายอันก็เป๋นตี้ฮักของป้อพญา อันเป๋นตี้ฮักของแม่พญา ศรัทธาญาติโยมตังหลาย ลูกเต้าเนาะ ป้อแม่เนี่ยฮักขนาด ว่าจะไว้เอาเจ้าเตมิยะสืบทอดพญากสีเป๋นพญาเจ้าเมืองต่อไป เจ้าเตมิยะเกิดมา ศรัทธาญาติโยม ก็อยู่บนก๋องเงินก๋องทอง อยู่กับป้อกับแม่กับคนใจ๊ กิ๋นอิ่มหนำสำราญ บ่ได้อดบ่ได้อยาก ศรัทธาญาติโยม เพราะเป๋นบุญของเจ้าเตมิยะ จาตินึ่งปางนึ่งได้ทำไว้ดี ศรัทธาญาติโยม ก็ติดมาเถิงเจ้าเตมิยะอย่างดี ศรัทธาญาติโยม อยู่มาวันนึ่งเสนาอามาตย์ นะ ทหาร ได้นำโจ๋รสี่คน ศรัทธาญาติโยม ตี้ไปลักไปจก แต่ก่อนนี้เปิ้นบ่มีโฮงพักนะ ศรัทธาญาติโยม บ่มีคอกเนาะ สมัยก่อนนั้น เจ้าเตมิยะก็อยู่กับป้อพญานอนเล่นอยู่บนตัก ก็มีเสนาอามาตย์ทหารยับโจ๋รมาสี่คน วันนั้นศรัทธาเมื่อเจ๊านั้น เสนาอามาตย์ทหารก็รายงานว่า โอ้ ป้อพญา โจ๋รเฮาวันนี้เฮาได้ไปยับโจ๋รน่ะ คนแจ้งมาได้ยับโจ๋รคนฮ้ายมาสี่คนเนี่ย โท ต้ษมันก็ต่างกั๋น ป้อพญาได้มาสืบแล้วก็มารายงานเป๋นอย่างเป๋นอย่าง คนตี้นึ่งนี่นะ ป้อพญาก็บอกว่า โต้ษมันบ่เต้าใด ก็หื้อสูเขาเจ้านะเอาไม้มา นี่ เอาไม้มาเนี่ย แต่ศรัทธา เอาไม้ ไม้แส้นี่ไง เอามาเฆี่ยนโจ๋รคนตี้นึ่ง 100 เตื้อ ศรัทธาญาติโยม 100 ครั้ง เฆี่ยนเอา เฆี่ยนเอา เจ้าเตมินะก็อยู่บนตักป้อพญากาสีอยู่ ก็ผ่อ โอ้ ก็มากึ๊ดว่า ถ้าเฮาอยู่ไปเถิงอายุ 20 ก็ดี 16 ก็ดี เฮาจะต้องเป๋นป้อพญา ได้เป๋นพญาเจ้าเมืองตัดสินโจ๋รอย่างอี้ แล้วมันจะเป๋นบาปเป๋นกรรมติดตั๋วไปแล้วเนี่ย เอ๊ะ กึ๊ดอย่างอั้น ฟังป้อว่า เอ้า เอาโจ๋รคนตี้นึ่งเฆี่ยนเลย 100 เตื้อ เอาไม้แส้เฆี่ยน ศรัทธา โจ๋รคนตี้นึ่งก็ฮ้องครวญคราง เมื่อโดนไม้แส้ โยมกัญญาจานะมาแล้ว เออ ฟังเน่อ เฆี่ยน โจ๋รนั้นก็ฮ้องด้วยความเจ็บปวด ทหารก็เฆี่ยนจ๋นครบ แล้วก็ป่อยตั๋วไป พญาเจ้าเมืองก็สั่งแหม เอาคนตี้สอง เอามัด เอาโซ่มา นี่ สั่งทหารเอาโซ่มามัดเอาคนตี้สอง แล้วก็ยู้มันเข้าขังคอกว่าหั้น บ่หื้อมันได้ออกมาเตื้อ โต้ษมันหนักแหมหน้อย ก็ยู้มันเข้าคอก ศรัทธาญาติโยม โอ้ เจ้าเตมิยะก็หันก็ โอ้ ก็เกิดมาสลดใจ๋ เกิดมีพรหมวิหารตังในจิตในใจ๋ว่า โอ้ เมตตากรุณามุทิตา อี่ป้ออี่แม่ เอ๊ะ ถ้าตั๋วเฮาจะตัดสิน เฮาจะอดบ่ได้เมื่อเอง คนตี้สามเอามา ฟังทหารรายงานด้วยปะเยียะหยังมา อาตมากึ๊ดว่าสงสัยมันถ้าจะไปลักผกไปแอบแหนม สั่ง พญาเจ้าเมืองกาสีก็สั่งว่า เอ้า โจ๋รตี้สามเนี่ย เอาหอกมา เอาดาบมา เนี่ยได้อะ ควักเอาแก่นต๋ามาออกมา เออ ศรัทธาญาติโยม ควักเอาแก่นต๋าออกมา โอ้ เจ้าเตมิยะอยู่ในบนตักก็ได้ฟังแล้วหดหู่ใจ๋มา ควักเอาแก่นต๋าเรียบร้อย เอาโจ๋รตี้สี่ เอาไปฆ่าไปเลย โอ้ สั่งไปฆ่าเลย แล้วเอาหัวไปปักประจันอยู่หน้าประตู๋เมืองหั้น คนเข้าออกเข้าออกจะได้ฮู้จะหันว่า มันได้ทำโต้ษทำนี้ไว้นักหนา หื้อคนตังหลายฮู้ จาติก่อนปางก่อนเนี่ย พญาเจ้าเมืองแต่ก่อนเนี่ย โอ้ เปิ้นตัดสินนี่มันน่ากลัวนะ ศรัทธาญาติโยม ก็เหมือนว่าจาติเนี่ย เอาโต้ษนี้จะอั้น โต้ษนี้จะอั้น นี่กะ เนี่ย ศรัทธาญาติโยมคนตังหลาย เตมิยะนอนอยู่บนตักก็จิตใจ๋หดหู่ไปแล้ว อี่ป้ออี่แม่ก็เลยเต้าเตมิยะ เถิงเวลาเปิ้นตัดสินโจ๋ร ได้ยินกู้อย่างฮู้กู้อย่าง ก็ไป เข้าไปอยู่ในตี้ปราสาทตี้ป้อเปิ้นแป๋ง ก็ฮ่ำฮิฮ่ำไห้ ศรัทธาญาติโยม อี่ป้ออี่แม่ เอ เฮาก็บ่อยากเป๋นพญาเจ้าเมือง เฮา แป๊บเดียว ศรัทธาญาติโยม ก็มีเตวดาตี้ฮักษาอยู่ในปราสาทนั้นก็บอกว่า โอ้ ต้านเตมิยะ เอาอี้กา ต้านนั้นก็ ถ้าจะบ่ใค่เป๋นพญาเจ้าเมืองก็เอาอี้ เอา อดเอาเน่อ ได้อดเอาเน่อ เนกขัมมะปารมีอดเอานะ เจ้าก็แต่งเป๋นง่อยกา แต่งเป๋นใบ้กา บ่ต้องฮ้องกิ๋นอันนั้น ฮ้องกิ๋นอันนี้ ศรัทธาญาติโยม แล้วก็มีคนใจ๊ตังหลายก็ได้มาหา มาดูเอานมมาหื้อนี่ เจ้าเตมิยะบ่กิ๋น ศรัทธาญาติโยม ก็ได้นำเรื่องเหล่านี้ไปเล่าหื้อป้อพญากาสีฟัง พญากาสีก็เลย เอ๊ะ มันเป๋นอะหยังเจ้าเตมิยะลูกเฮาเนี่ย อยู่ๆ ก็เป๋นอย่างอี้ไปหา สั่งคนตังหลาย ศรัทธาญาติโยม สะปะสะปันนะ เอาคนตังหลายมาหื้อเล่น มันก็บ่เล่น เอาสะปะสะปัน จ๋นป้อหมดปัญญา ศรัทธาญาติโยม เยียะก็เยียะสะปะละ นะ จ๋นอายุเจ้าเตมิยะได้เถิง 16 ปี๋ ศรัทธาญาติโยม กึ๊ดฮะ เนี่ย 16 ปี๋ เอ้า ลูกเฮายังเป๋นอย่างอี้ ก็บ่ฮู้จะไปเปิ้งจาใด พญากาสีก็เลยไปเปิ้งหมอตวยอะ ศรัทธาญาติโยม บ้านเฮาก็หมอดูนะกะ เนาะ ฮ้องหมอดูมาตวย ศรัทธาญาติโยม เตวดาอยู่หั้นก็ไปดลใจ๋หมอตวยนั้นหื้อ จ๊ะต๋าเจ้าเตมิยะเกิดมา โอ้ ถ้าอยู่บ้านก็จะดีบ้านก็ดีเมืองเน่อ เปิ้นก็จะมาแย่งชิงเอาเมือง ข้าศึกก็จะเข้าบ้านเข้าเมืองเน่อ อีกอะ ป้อพญากาสีก็ โอ้ อี้เฮาอย่างนี้ได้ ก็เอาไปฝังในป่าจ๊า อีกอะ หมอตวยก็บอก คนแต่ก่อนเปิ้นจื้อ เปิ้น เจื้อหมอตวย เจื้อหมอหลวง ศรัทธาญาติโยมตังหลาย เอ้า สั่งหื้อแล้วเนาะ เรื่องนี้ก็เข้าไปหูไปเถิงแม่ ไปเถิงแม่ แม่พญา แม่เขาเจ้าเตปัญญา แม่พญาก็เลยไปอ้อนวอน โอ้ สูจะเยียะอย่างใด จะเอาลูกเฮาไปฝังกา จะเอาลูกเฮาไปฆ่ากา โอ้ สูฟังข้าเน่อ เฮาเป๋นพญาเจ้าเมือง เฮาต้องฮักษาบ้านฮักษาเมือง ฮักษาคนตังหลายไว้นะ หมอตวยเปิ้นว่าอย่างว่าตี้อาตมาภาพอู้ตะกี้ เตศน์มาตะกี้นะ อี่ป้ออี่แม่ เอาด้วยความฮักแม่ เออ ด้วยความฮักแปด ด้วยความฮักลูก ศรัทธาญาติโยม ก็ฮัก ความฮักของแม่เนาะ ศรัทธาญาติโยม ความฮักของแม่เนี่ย ความฮักของแม่ด้วยเป๋นห่วงลูก ศรัทธาญาติโยม กำกรเปิ้นจึงบอกว่า พระคุณแม่เลิศฟ้ามหาสมุทรนี่ พระคุณแม่สูงสุดมหาศาลนี่ พระคุณแม่เลิศกว่าสุธาทาน ใครจะปานแม่สันนั้นบ่มี อี้ยะ ศรัทธาญาติโยมตังหลาย เนี่ย พระคุณของแม่เนี่ย โอ้ เจ้าเตมิยะก็เกือบไปนะ ศรัทธาญาติโยม เกือบใจ๋อ่อนเหมือนกั๋น เกือบจะอู้กับแม่ แต่ใจ๋ก็นึกอะนะ นึกเถิงเตวดาเปิ้น เพราะเฮาอยู่เฮาจะต้องเป๋นอย่างอี้ เป๋นอย่างป้อเฮาตี้ตัดสิน เถิงเวลาก็ใจ๊คนใจ๊ฮ้องเอาเสื้อผ้าตี้ดีตี้ดีดักใส่หื้อเจ้าเตมิยะ ใจ๊คนใจ๊ขับรถม้าไป ศรัทธาญาติ คนใจ๊ก็แล้วก็มัดตั๋วเจ้าเตมิยะไว้ติดรถกั๋ว หยวะลงโลดเลย แต่งตั๋วใส่เงินใส่คำเรียบร้อย ศรัทธาญาติโยม ไปเถิงก๋างป่า ก็คนใจ๊นะก็ขูดโม่ง ศรัทธาญาติโยม จะเอาเจ้าเตมิยะฝังเหมือนกำสั่งของป้อพญา อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย เจ้าเตมิยะก็เกิดแผลงฤทธิ์ขึ้นมากะ ฮ้องว่า เจ้ากระทำ ก่ำลังทำอะหยังเนี่ย สะดุ้งกะ ศรัทธาญาติโยม คนตี้ขุดโม่งตี้จะทำ ขุดหลุมนะ ตี้จะถมเจ้าเตมิยะก็สะดุ้งกะ ตกใจ๋กะ อี่ป้ออี่แม่ โอ้ ต้านเป๋นใผ ต้านเป๋นเตวดากา เจ้าเตมิยะ เฮาก็คือเจ้าเตมิยะ ลูกของป้อพญากาสีนะกะ คนใจ๊เสนามาสะดุ้ง ศรัทธาญาติโยม ก็เลยอ้อนวอน โอ้ พระโอรส ไป ปิ๊กไปครองบ้านครองเมืองดีกว่า ไอ้กะ เจ้าเตมิยะว่า โอ้ เจ้าจงเอาเนี่ย เสื้อเอาผ้าทองคำเนี่ย เอาไปคืนหื้ออี่ป้อเหียเน่อ ไปคืนเสด็จพ่อเสด็จแม่เหีย บอกว่าเฮาเนี่ยเป๋นคนสมบูรณ์นะ ครบ 32 ประก๋านนั้นนั่นแหละ ไอ้กะ ว่าแต่เฮาต้องก๋านจะบวชบ่ดาย บวชเป๋นฤๅษี สร้างบุญสร้างบารมี กั๋วได้เป๋นบาปเป๋นกรรม กั๋วได้เป๋นพญาเจ้าเมือง ต่างๆ นะ ศรัทธาญาติโยม หลังจากนั้นคนใจ๊ทหารนั้นก็ปิ๊กบ้านๆ เอาเครื่องใจ๊ไป เตวดาต้านตังหลายก็มาสร้างอาสม บอกอัฐคันเถระบริขารเครื่องบวชมาหื้อ หื้อเจ้าเตมิยะ ศรัทธาญาติโยม อี่ป้ออี่แม่ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ต้านตังหลาย พญาเจ้าเมืองกาสีว่าลูกอย่างนี้ก็ปากั๋นมาว่าจะมาขออ้อนวอนปิ๊กบ้านตึงแม่พญา ตึงเสนาอามาตย์ ก็เลยเปิ้นบวชก็เลยเลื่อมใส อยากบวชก็เลยปากั๋นบวช คนตังหลายในเมืองปาราณสีก็เป๋นคนมีศีลมีธรรมปากั๋นบวชนะ ศรัทธาญาติโยม ก็คนศีลคนธรรมก็เกิดจากเมืองปาราณสีเนี่ยนะ อี่ป้ออี่แม่ หมู่เฮาต้านตังหลาย อี่ป้ออี่แม่ ก่อนนี้ก็จะกลับบอกว่า โอ้ ตั๋วละครนั้นเป๋นอะหยังนะ เตวดาเนี่ย ศรัทธาตี้บอกหื้อเจ้าเตมิยะเป๋นง่อยเป๋นใบ้นั้นก็คือเกิดมาแหมจั้นก็ได้เป๋นนางอุปวรรณเถรี ส่วนคนใจ๊ในตี้ตี้เอาเจ้าเตมิยะไปฝังนั้นก็คือพระสารีบุตรปัจจุบันเนี่ย ป้อพญาแม่พญาเมืองปาราณสีได้แก่พระเจ้าศรีสุโธทนะ ป้อของพระเจ้า ป้อของพระพุทธเจ้า ศรัทธาญาติโยม แล้วพุทธเจ้าเฮาก็คือเนี่ย ศรัทธาญาติโยม เจ้าชายสิทธัตถะเนี่ย ศรัทธาญาติโยม น้ำธรรมกำสอนผูกแรกเนี่ยก็จบตัดตี้นี่ อนุโมทนากับโยมแม่นงรัก ป้อวิทย์ แม่นางสมพรเน่อ และนางอัชรา พันน้อย บ่าเดี่ยวเปิ้นมีเมืองฝาง เปิ้นไปนี่ปู๊น ศรัทธาญาติโยม อนุโมทนา โยมสมพรตื่นแล้วเนาะ รัตน์ดวงคำก็ตื่นแล้ว ศรัทธาญาติโยม โยมชุติการ รอดพยัคฆ์ กับอนุโมท นาเน่อ เปิ้นฟังอยู่ตี้ไหนบ่ฮู้เน่อ โยมสุทธิการ อยู่ตี้ไหนนะ อาตมาเฮาก็บ่ได้ฮู้จัก อนุโมทนากับฟังและเป๋นบุญเป๋นกุศลเน่อ โยมสุทธิการ ขอบุญก้ำบุญจูเน่อ โยมรัตน์ดวงคำก็ดี โยมสมพรก็ดี แต่วานี้บ่ได้ไป วันพรุ่งนี้ไปหาหมอละ สัญญาจักขุปัญญาก่ำลังฟังอยู่ ขอบคุณเน่อโยมเน่อ ตี้เอาส้มเขียวหวานฝากตี้แล้วเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็ใผจะโทรมาเตรียมสมุดเน่อ โทรมาตี้เบอร์ 082 เน่อ 082 885 7225 ศรัทธาญาติโยมเตรียมสมุดก่อน 082 885 7225 ศรัทธา อันนี้เบอร์ตี้จะโทรมาหาแม่ชวนพิษก็มาเหมาะ ศรัทธาญาติโยมลองโทรเน่อ แม่ชวนพิษอยู่ตี้ไหน เอ้า แม่ชวนพิษอยู่ตี้ไหน ลองโทรมาก็ได้เน่อ 082 885 7225 ศรัทธาญาติโยม เวลาขนาดนี้อยู่ตี้กี่ เอ้า โทรมาละ ศรัทธาญาติโยม เอ้า เจริญปอน นมัสการครับ เชียงดาวครับ หลวงพ่อ หลวงพ่อ หนาวก่อ สวัสดีปีใหม่อาจารย์ ครับผม หลวงพ่อเจียงดาว เย็น อากาศเย็น ครับ เดี๋ยว เน่อ ใกล้จะบิณฑบาตแล้ว ครับ ขอบคุณนะครับ ครับ ครับ สายต่อไป เจริญปอน ไหว้สาพระคุณเจ้า ได้ฟังอยู่เน่อ แม่เรือนลำปาง เจ้า อนุโมทนาสาธุเน่อ เจ้า โอ้ ทำแล้วยังจะม่วนแล้วเนาะ จะม่วน ฟังต่อไปเนาะ เจ้า เจริญ ปอน สายต่อไป 082 885 7250 ต่อไป เจริญปอน เจริญปอน ครับท่าน อ๋อ ป้อบุญธรรมกั๋นนี่ ครับผม อ๋อ แม่นแล้วครับ อ๋อ ป้อบุญธรรม อนุโมทนาเน่อ ป้อเน่อ ปุ้งน้อง ครับ นึกว่าป้อได้ฟังอยู่เน่อครับ อนุโมทนาป้อเน่อ แม่ฟังอยู่เนาะ ครับ มีบุญก็มีกรรมอยู่อะเนาะ น่ากะ ไม่ยากอะ บุญกับบาปมันตวยกั๋นไปเนาะ ครับ บุญรักษาเน่อ ครับ ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาท่านพระครู แม่บัวพัด เจ้า แม่บัวพัดว่าจะได้ วัดพระบาทอุดมชัดเจนดีเน่อ วันนี้เน่อ ชัดเจนดีเนาะ แม่พรเนาะ เจ้า วันตี้ 14 นี่ท่านพระครูได้มาก่อเจ้า 14 นี่ โอ้ ครับ มันจะติดงานอยู่นะแม่เนาะ ลองผ่อเนาะ เจ้า บุญรักษาเน่อ เจ้า ไหว้สานะเจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้า อ๋อ อนุโมทนา ไลน์มันหา เบอร์โทรไลน์เจ้าหายไปเสียท่านพระครู เจริญปอนนะแม่เน่อ บ่ได้เนี่ย ไหว้สานะเจ้า เจริญปอน สายต่อไป เจริญปอน 082 885 7225 เจริญปอน นมัสการเจ้าพระครู แม่พร โอ้ สาย เจ้า แม่พรนี่ แม่พร แม่พรอนุโมทนานะ สันกำแปง เจ้า ขอให้หลวงมา มา ยังไม่ได้หลวง เออ ได้ ได้ ได้เน่อ เจ้า พ่อหลวงนี่ มีพ่อหลวงนี่ บ้านเนี่ย เออ ดี ดีเน่อ วันตี้ 13 14 15 เนี่ย เออ เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่สาว เอ้ย แม่สาวรัก แม่สีทอน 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 อนุโมทนา เจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ เจ้า ชัดเจนดีนะเจ้า แดนดินถิ่นล้านนา เอ้า ดังชัดเจนนะแม่เนาะ เจ้า เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญ สายต่อไป เจริญปอน ไชยปราการ ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่ไหลน้อย แม่น้อยเจ้า แม่น้อยลำปาง หนาวอยู่กับแม่น้อย เจ้า ฟังตั้งแต่เจ๊านะเจ้า ชัดเจนดี ท่านพระครูเจ้า อนุโมทนาเน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอยเจ้า โอ้ แม่บัวลอยมาแล้ว โอ้ วันนี้มาเจ๊า แม่บัวลอย แม่บัวลอย เจ้า ชัดเจนดีขึ้นนะ รุ่นนี้เจ้า เออ เจ้า มาแล้วเจ้า แม่บัวลอย สุดยอดเนาะ เจ้า อนุโมทนาบุญเจ้า สาธุ สายต่อไป ฟังอยู่ตี้ไหนกะ ฟังตี้หั้นตี้นี่บอกไป เจริญปอน ไหว้สาเจ้า แม่อยู่ตี้ไหน ตี้ฟังจากไหน อยู่บ้านลี้เจ้า เออ บ้านลี้บ้านหยัง บ้านลี้วังดินหลัง ธ.ก.ส. โอ้ บ้านลี้แม่หยัง แม่กองคำ เชี่ยวชาญ เออ แม่กองคำ ฟังแต่เจ๊ามานะแม่เนาะ เจ้า แม่กองคำ ลี้ ลี้ ลี้เนาะ จ้ะ ฟังติดนะเน่อแม่เน่อ เจ้า บุญรักษา สายต่อไป เจ้า แม่กองคำลี้มาแล้ว ปี้น้องลี้ เจริญปอน เออ อี้ก่ะ ฟังตี้หั้น เจ้า เจ้า ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ แม่ เจ้า แม่ฟัง แม่ก็วัดบรรพตเนี่ยเจ้า โอ้ แม่ฟัง แม่พิสมัยเจ้า แม่พิสมัยเนาะ แม่ปาตังใดวันนี้ พิสมัย เจ้า ปา อนุโมทนาด้วยแม่เน่อ เจ้า แม่ติดต๋ามตลอดเน่อ โอ้ อนุโมทนาบุญรักษา เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่เพ็ญ แม่เพ็ญ ผู้ช่วยชีวิตพระเจ้า แม่เพ็ญ แม่เพ็ญ เจ็ด สิบต้นสาย ต้านพระครูเน่อ เออ บุญรักษาเน่อ เจ้า ไหว้สาเจ้า เจริญปอน 0828857225 เอ้า เจริญปอน เจริญปอน แม่น้อม เออ แม่น้อมต้าจ๋างฮะ นัดกั๋นมาก่ะนี่ แม่น้อม เจ้าละเด้อ แม่น้อมนัดกั๋นมาก่ะนี่ แม่น้อม แม่น้อม เจ้า บุญรักษาเน่อแม่เน่อ เจ้า สาธุเจ้า เจริญปอน โอ้ พระอุบาสกมีคนเดียว เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกาดนัดเจ้า เจริญปอน ว่าจะใดแม่น้อย ข้อคิดสะกิดใจนะเจ้า สั้นๆ นะเจ้า กึ๊ดถือดีๆ ตี้จะกาพิจารณาก่อนกาเน่อเจ้า ซื่อเสียงนึ่งปัน ป้อแม่แก่เฒ่า คนใหม่คนเก่าบ่เอาเลยนา 365 คูณ 4 ปี๋ก้า วันละบาทก้ายังบ่เถิงเจ้า คนตี้มี ชายหนุ่มเฒ่า เลิกคนดีเจ้า เอาเข้าสภาเจ้า ไหว้สาเจ้า สายต่อไปเจริญปอน 0828857225 0828857225 โอ้ ก็ได้ประกุมข้าวเลยนะ ศรัทธา บิณฑบาต เดินแหมนะ ศรัทธา แม่เยาวเรศ แสนเกียง โอ้ เยาวเรศ แสนเกียง สาธุเนี่ย โยมชวน ภิรมย์กิจ ขอให้ร่ำรวย ร่ำรวยเน่อ โยมเน่อ โยมชวน ภิรมย์กิจ เฮีย เฮีย พร้อมกับเจ๊พลอยเน่อ ลูกเต้าเน่อ เฮงเฮงเน่อ เอ้า 0828857225 ฟังอยู่ตี้ไหนกั๋น เจริญปอน สาธุเจ้า ท่านพระครู แม่สุทัศน์ เจ้า แม่สุทัศน์ แม่สุทัศน์ อนุโมทนานะ แม่สุทัศน์เน่อ เจ้า บุญรักษานะ วันนั้นก็ไป แม่อยู่หนำฮุกวันนั้น โอ้ วันนั้นไปเลี้ยงหลานพอดีอะท่าน โอ้ ได้ไป จบข่าว ข่าวแม่ริมว่าเอา เออ มา บุญรักษาอีแม่เน่อ เจ้า สา ธุ เจริญปอน เจ้า สายต่อไป เจริญปอน เออ 08288572 เอาละ เข้าใจ๋เน่อ กระจาย กระจาย เจริญปอน เจ้า เจ้า ท่านพระครูเจ้า แม่หยัง แม่คำมูลเจ้า บ้าน โอ้ ท่าต่ำเจ้า แม่คำมูล ท่าต่ำ เมืองมนนะแกเนาะ วันนั้นบ่ได้ไปเอี่ยวสักกำแม่ วันนั้นน่ะ บ่ได้ไปเจ้าเนาะ เออ บ่ได้มาสักกำอะ ประมาณนั้นน่ะ โอ้ ก๋านนักแม่ ว่าจะไป เจ้า ปะตอ นักเนาะ ก๋านนักก๋านถี่ประเดี๋ยวเนี่ย ก็เดี๋ยววันพูกเนี่ย ก็ดีไปบิณฑบาต ก็ดีจะไปหั้นไปนี่ วันพูกไปโรงพยาบาลหั้น อนุโมทนานะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน อ้อ เจริญปอน เอาขอแหมสักสองสาย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า บ้านห้วยน้ำขาวเจ้า ยังฟังอยู่กา เจ้า ฟังอยู่เจ้า ไปหาหมอแล้วหั้น ไปซ่อมเครื่องแล้วหั้น เจ้า บุญรักษาเน่อ เจ้า ไหว้สาเจ้า เอ้า ศรัทธาญาติโยม เอ้า ค้างเวลาแหมน้อยเดียว อาจใจ๋ไว้เว้ย 0828857225 ญาติโยมโทรมา ห้วยน้ำขาวได้ตี้ไหนก็อยากบอก เจริญปอน โอ้โห เอ้า อุบาสกเนี่ย อยู่ไหน อยู่บ้านห้วยน้ำขาว ฮะ แพะประธาน แพะประธาน อ๋อ โล ลุงหนาน เกษมครับ ท่านพระครู ปู่หนาน ปู่หนาน หายแซบหายสอยนี่ บ่ได้หายครับ แต่มันบ่ล่ำได้ไปครับ ท่านพระครู มีนายจ๋อยเนาะ ครับ มีนายจ๋อยเนาะ เดี๋ยวก่อนเรา จะมาครับเนาะ ฟังท่านพระครูตลอดนะครับ ทุกอาทิตย์เลยครับ เนี่ย กะฟังหื้อเป๋นทุนน่ะ มันได้ยินหลายเตื้อ ครับ เพราะว่าเบอร์เก่าหายอะครับ เออ เอา โอเคเนาะ ป้อหนานเนาะ ครับ อี้กะ เตวบุตรมาสองต๋น เจริญปอน ดีๆ สบายดีเนาะ ครับผม ครับ สายต่อไป เอ้า จะหมดเวลาแล้วเนาะ ได้ไปบิณฑบาตแล้วนะ เดินแหมนึ่ง ก็ได้จะไปแล้ว ศรัทธาญาติโยมมันไก๋อะ เอ้า 0828857225 อันนี้เบอร์วิทยุนะ ศรัทธา นี่เตวบุตรมาสองต๋น นอกนั้นเป๋นเตวดาหมด ศรัทธา เอ้า บ่มีแล้วจะปิดแล้วเนาะ ยุพินเหล็กกล้ามาแล้วฮะ ยุพินเหล็กกล้า เอ้า ศรัทธาญาติโยมปิดแล้วเนาะ บ่มีใผแล้วนะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ได้เจ็ดแล้วเนาะ บาดนี้ก็จะปิดแล้วนะ แล้วก็ฟังสามเณรอารักษ์ต่อไป มาแล้ว ศรัทธาญาติโยม อ้าว เจริญปอน เจ้า แม่ธรรมผาลาดเนาะ โอ้ แม่ธรรมผาลาด โอ้ นึกว่าบ่มาแล้วอี้ เจ้า บ่ตันเจ้า เออ แม่ธรรมผาลาดเนาะ แม่ธรรม แม่ธรรม ฟังอยู่เนาะ เออ อนุโมทนาแม่เนาะ ชัดเจนดีเจ้า อ้าว แม่ธรรมเฮามาแล้ว เจ้า แม่ธรรม แม่ธรรม จากนี้แม่ธรรมเป๋นใผ เอา เจริญปอน ไหว้สาเจ้า แม่หยัง แม่น้อยตาโทกลำปางเจ้า โอ้ แม่น้อยมาแล้ว ตะกี้ก็แม่น้อยอุตรดี เออ นั่นบ้านไฮ่นาน้อยอะ อ๋อ บ้านห้วยนาน้อยเนาะ อาตมา เออ อันนี้ตาโทกอะ อันหมูตี้สักตี้อะ แม่น้อย แม่น้อย อนุโมทนาเนาะ เออ อนุโมทนาเนาะ แม่น้อยเนาะ สถานีวิทยุตี้วัดวันพุธนะเจ้า ดังชัดเจนเนาะ โอ้ วันพุธเปิ้นถ่ายทอดอาตมาอยู่เนาะ เจ้า เอิ้นเขาฟังติ๊กๆ เนาะ จะได้นี่นะเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋นะต้าน เจริญปอนเนาะแม่เนาะ เจ้า เจริญปอน เอ้า ศรัทธาญาติโยมปิดโทรศัพท์ มันหมดเวลาละ อี่ป้ออี่แม่ มันหมดเวลาแล้วเนาะ ศรัทธาญาติโยม หมดเวลา หมดเวลาต้องจำใจจาก ต้องจำใจจากอี่ป้ออี่แม่แล้วเนาะ หลวงพ่อเจียงดาว แม่เหินลำปาง ป้อบุญธรรมปงหนอง แม่บัวฟัดฝาง แม่พรสันกำแปง แม่ศรีทร แม่คอง แม่น้อยลำปาง แม่บัวลอยสบกอ แม่กองคำลี้ แม่พิสมัยลำปาง แม่เพ็ญตั้งจ๊าง แม่น้อมต้าจ๊าง แม่น้อยกัดนัด ศรัทธา แม่สุทัศน์ดีมุน แม่คำมุน ห้างต่ำห้วยน้ำขาว แล้วก็ป้อหนาน แพะประทานพร แม่ธรรมลี้ แม่น้อยลำปางเหมือนกั๋น ศรัทธาญาติโยม โยมกัญญาจันทร์นะ อนุโมทนาสาธุเนาะ บุญใดกุศลใดตี้อี่ป้ออี่แม่ได้ฟังอาตมาภาพแล้ว ก็ขอเป๋นบุญเป๋นกุศล ก้ำจูอุดหนุนครอบครัวของอี่ป้ออี่แม่ โยมเยาวริศแสนเขียง วันนั้นเอิ้นแล้วบ่ฟัง ก็ขอเป๋นบุญเป๋นกุศลอี่ป้ออี่แม่ทุกท่านทุกคนตวยเนาะ วันนี้ก็ไปใจ๊สิทธิ์ใจ๊เสียงอี่ป้ออี่แม่เนาะ จะไปก๋าใผก็ต๋ามใจ๋อี่ป้ออี่แม่ ก็เอาเครื่องนี้เอิ้นบอกก็จะไปนอนทับสิทธิ์เนาะ อี่ป้ออี่แม่เนาะ วันนี้อาตมาภาพก็จะได้ไปบิณฑบาต แล้วก็วันพุธก็จะได้ไปโรงบาลแล้วนะ โยมสมพรพูกไปโรงบาลนะ ปุ้น ล้านนา 7 โมงเกิ่งก็จะออกเนาะ ศรัทธาญาติโยมเนาะ วันพรุ่งนี้ทั้งวันนะ ก็จะไปตรวจเช็คเครื่องยนต์ มันลวนแล้วนะ ศรัทธาญาติโยมเนาะ ใจ๊มา 64 ปี๋แล้ว อี่ป้ออี่แม่ ใจ๊กั๋นนักก็ตั้งแต่ 50 ป๋ายมานะ ศรัทธาญาติโยม 55 เนี่ย ใจ๊กั๋นนัก แต่งวัดแป๋งวาสมปูนเนี่ยกะ โอ้ นัก สร้างบุญสร้างกุศล จั้งบ่าเต๊อะ ศรัทธาญาติโยม อนิจจังทุกขังอนัตตา เป๋นเรื่องธรรมดาของโลกเนาะ ศรัทธาญาติโยมเนาะ ใจ๊ไปซ่อมไป ก็ขออนุโมทนากับอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังทุกท่านทุกคน ตี้ฟังรายก๋านอาตมาภาพ ติ๊ดหน้าก็ปะกั๋นใหม่เนาะ ศรัทธาญาติโยม ขอศรัทธาญาติโยมตังหลายจงมีแต่ความสุขความเจริญยิ่งๆ ขึ้นไป สมดังคาถาบาลีขององค์สรีพระสัมมาสัมพุทธเจ้า ตรัสเตสนาเป๋นภาษาบาลีว่า สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ